ফরমার, আঁই এন্তেকালর ফরদিয়েরে আঁর উম্মতল্লাই আঁই দুয়া বিধিবিধান রাখি যাইর। আর এই দুই বিধিবিধান যদি আঁর উম্মতর হনো মাইয়াফোয়া মরতফোয়া যদি মজবুত ভাবে ধইজ্যে দে অয়, আঁর উম্মত অল হনোদিন পথভ্রষ্ট ন অইবো, আঁর উম্মত অল হনোদিন গুমরাহ ন অইবো। দুই বিধিবিধান কি? হয় দে এক নম্বর কিতাবাল্লাহ, আল্লাহ প্রদত্ত কিতাব। এই কিতাব মতে যারা আমল গরিবো, তারা হনোদিন পথভ্রষ্ট ন অইবো। দুই নম্বর, ওয়া সুন্নাতা রাসূলি, আল্লাহর নবীর আদর্শ, আল্লাহর নবীর সুন্নত হনো ব্যক্তি অনুসরণ গইজ্যে দে অয়, ওই আল্লাহর নবীর আদর্শওয়ালা মানুষ, লান তাদিল্লু, হনোদিন গুমরা ন অইবো। ইবা আল্লাহর কিতাব, দামি কিতাব, দামি কিতাব ইবা যেনে এনে ধরিত ন ফারিবো। দামি কিতাব যেহেতু, ইবা ধরিবার হতাক্কিন নীতি নিদর্শন আছে, আদর্শ আছে, হতাক্কিন নীতিমালা আছে। দুনিয়ার হনো বই ধরিবাল্লাই উজু গরন ন ফরে, দুনিয়ার হনো বই ধরিবাল্লাই পবিত্র অন ন ফরে, কিন্তু কোরআন শরীফ ধরিবাল্লাই আগেত্তুন পাক অন ফরে। আল্লাহ পাকর হতা, লা ইয়ামাসসুহু ইল্লাল মুতাহহারুন। সূরা ওয়াকিয়াত আছে, লা ইয়ামাসসুহু ইল্লাল মুতাহহারুন। বান্দা, কোরআন শরীফ ধরিবাল্লাই মনে চাইলে তুঁই আগেত্তুন উজু গরি ধরিবা, পাক পবিত্র অই ধরিবা। নাপাক অবস্থায় কোরআন শরীফ ধরিত ন ফারিবা। নাপাক অবস্থাত কোরআন শরীফ ধরলে অনে গুনাগার অইবেন, অনে গুনাগার অইবেন। চাইরগান জিনিসর দিকে তাকাইলেও সওয়াব। শরীয়তর মাঝে চাইরগান এন জিনিস আছে, যে চাইরগান জিনিসর দিকে খিয়াল গরলে, চোখ দিলেও সওয়াব। এক নম্বর, ওয়া ওয়াজহুল মুসহাফি ইবাদাতুন, ওয়ান নাজরুল মুসহাফি ইবাদাতুন। এক নম্বর, কোরআন শরীফ মিক্কা হনো ব্যক্তি চাইয়ে দে অয়, চঅনর দ্বারাই সওয়াব লেখা যাইবো। ওয়া নাজরুল ওয়ালিদাইনি ইবাদাতুন। মা এবং বাফর দিকে যদি, মা এবং বাফর চেহারার দিকে যদি হনো ফোয়া যদি রহমতর নজরে চাইয়ে দে অয়, আল্লাহ তাআলা প্রতি নজরর বিনিময়ে একখান উমরা কবুল অনর সওয়াব দেন। সুবহানাল্লাহ। ওয়া নাজরুল কাবাতি ইবাদাতুন। কাবা শরীফর দিকে যদি হনো ব্যক্তি চাইয়ে দে অয়, আল্লাহ তাআলা তার প্রতি দৃষ্টিতে সওয়াব দান গরিবো। ওয়া নাজরুল আলিমি লিওয়াজহিল ইলমি ইবাদাতুন। হনো উগ্গা আলেমর চেহারার দিকে, এলম আছে এ কথাল্লাই যদি হনো ব্যক্তি চাইয়ে দে অয়, আল্লাহর নবী বয়ান ফরমাদ্দে তার কারণে তারে এবাদত লেখিবো। হনো হাম নাই, শুধু কষ্ট গরি চাইয়্যুম দে। এক নম্বর, তাত্তে শরীয়তর জ্ঞান আছে, এ কথাল্লাই তার মিক্কা চাই, এবাদত। কোরআন ইবা আল্লাহ প্রদত্ত কোরআন, ইবার মিক্কা চাইয়্যুম এবাদত। মা বাফর মিক্কা চাইয়্যুম এবাদত। এভাবে আল্লাহ তাআলার খানায়ে কাবার মিক্কা চাইয়্যুম এবাদত। তইলে কোরআন ইবা দামি দে কথা বুঝাইবাল্লাই আর কিছু ন লাগে। এক নম্বর পবিত্র ধরন ফরিবো। যত জানি চোখ লাগিবো। কথা শুরুত্তুন এবাদত, শুরুত্তুন এবাদত। কোরআন ইবা হত দামি, যেই কিতাবল্লাই যারা বাদে তারা দামি অই যায়। যেই কিতাবল্লাই যারা বাদে তারা দামি অই যায়। কথার কথা, মদার গাছ, মদার গাছ। যেন্দিয়া মাইয়াফোয়া